మేడారం జాతర తెలంగాణ ప్రాంత గిరిజన సంస్కృతి సంప్రదాయాలకు నిలువుటద్దం. దేశంలోని అతిపెద్ద గిరిజన జాతర కూడా ఇదే. రెండేళ్లకోసారి అట్టహాసంగా సాగే ఈ ఉత్సవానికి వారం రోజుల ముందు నుంచే భక్తుల తాకిడి మొదలైంది. గిరిజనం ఆరాధ్య దేవతలైన సమ్మక్క సారలమ్మను దర్శించుకుని మొక్కులు చెల్లించుకునేందుకు భక్తులు క్యూ కట్టారు. వరంగల్ జిల్లాతో పాటు పక్కనే ఉన్న ఖమ్మం, ఛత్తీస్గఢ్, మధ్యప్రదేశ్, ఒడిశా ప్రాంతాల నుంచి భక్తులు చీరే, సారే, బంగారం సమర్పిస్తున్నారు. ఆ పక్కనే ఉన్న గోవిందరాజు, పగిడిగిద్దెరాజు గద్దెలు కూడా భక్తులతో కిక్కిరిసిపోయాయి. అయితే ఈసారి కూడా సౌకర్యాల కల్పనలో జిల్లా యంత్రాంగం చేతులెత్తేసింది. నిధులు సమకూర్చడం, కాంట్రాక్టర్లకు పనులు అప్పగించడం వాటి పర్యవేక్షణ కొరవడంతో మేడారంలో ఎక్కడ వేసిన గొంగడి అక్కడే ఉంది. భక్తుల సౌకర్యార్థం స్నాన ఘట్టాలు నిర్మించినా వాటిలో అసలు నాణ్యతే లేదు. జాతర పూర్తయ్యే వరకైనా అవి ఉండే పరిస్థితి కనిపించడం లేదు. ఆసియా ఖండంలో అతిపెద్ద జాతర అయిన ఆదివాసీ జాతర ఈ రోజుల పనులు కూడా ఏం జరగడం లేదు. స్నానఘట్టాల దగ్గర భక్తులు స్నానం చేసే కాడ ఈ రోజులో లేడీస్ బట్టలు మార్చుకోవటానికి కానీ అలాంటి ఏం సౌకర్యాలు లేవు. గవర్నమెంట్ అంత పనులు కూడా నత్తనడక చేయడం జరుగుతున్నది. దేశంలోనే అతి పెద్దదిగా చెప్పుకునే ఈ గిరిజన జాతరకు నిధులు ఇవ్వకపోవడమే కాదు, కనీసం లోకల్ ఫెస్టివల్ గా కూడా గుర్తించకపోవడంపై విమర్శలు వ్యక్తమవుతున్నాయి. జాతర జరిగినన్ని రోజులు జిల్లా స్థాయిలో సెలవులు ప్రకటించాలన్న డిమాండ్లు ఊపందుకుంటున్నాయి. మేడారం సమ్మక్క సారలక్క జాతరకు సంబంధించినటువంటి ఏర్పాట్ల విషయంలో ఆంధ్రప్రదేశ్ ప్రభుత్వం కుట్రలను మాత్రం విడనాడలేదు. ఇప్పటికే శాశ్వత ప్రాతిపదికన పనులు చేపట్టకపోగా అప్పటికప్పుడే ఎమర్జెన్సీ ప్రాతిపదికన పనులను చేపట్టి శాశ్వతమైనటువంటి అభివృద్ధికి ఈ జాతరను దూరం చేసే కుట్ర ఇందులో దాగి ఉన్నది. రాబోయేటువంటి జాతర ఫిబ్రవరి 11, 12, 13 తేదీలను 3 రోజులు జాతీయ సెలవు దినాలు కూడా ప్రకటించాలని చెప్పి టీఆర్ఎస్ డిమాండ్ చేస్తాం. అధికారుల నిర్లక్ష్యమో, ప్రజాప్రతినిధుల అమాయకత్వమో గిరిజన జనం జాతర మాత్రం వివక్షకు గురవుతోంది. ఒక్క సౌకర్యాల కల్పన విషయంలో మాత్రమే కాదు, అన్ని దగ్గరుండి పర్యవేక్షించాల్సిన ప్రభుత్వం కూడా ఈ విషయంలో వివక్షను ప్రదర్శిస్తోంది. మరి ఈ పరిస్థితి ఎప్పుడు మారుతుందో, మేడారం భక్తుల కష్టాలు తీరేదన్నడో ఆ అమ్మవార్లకే తెలియాలి. బంగారు తల్లులంటా సమ్మక్క సారక్క, అడవి తల్లి బిడ్డలంటా సమ్మక్క